คำเตือน เป็นเพียงแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด การพนันทุกชนิดมีความเสี่ยง 100 เปอร์เซ็นต์ ก่อนตัดสินใจ โปรดใช้วิจารณญาณ ขอบพระคุณครับ สวัสดีพี่น้องนะ สวัสดีพี่น้องเอฟซีแฟนช่องหนองแสงแชนแนลมาสู่ผู้สู่คนเด้อพี่น้องเด้อนะครับ มาเจอกันคือเก่าเหมือนเดิมนะครับ สำหรับมื้อนี้เนาะ ครับ หลังจากที่พักผ่อนไปสองมื้อเต็มๆ พี่น้อง วันที่ 17 กับวันที่ 18 เนาะพี่น้องเนาะ นะครับ ก็พักผ่อนหย่อนอารมณ์นะครับ พักสมองไปสองมื้อนะครับ มาที่นี่ก็ย้อนมาอีกครั้งหนึ่งนะครับ สำหรับมื้อนี้วันที่ 19 มีนาคม 2569 พี่น้อง โอ้ย สิล่วงไปเลยเมษาแล้วเด้พี่น้อง เนี่ยครับ วันที่ 19 ของเดือนเมษายน 2569 นะพี่น้องเนาะ เอ้ย วันที่ 19 มีนาคม 2569 พี่น้อง ขออภัยหลายเว้าเปิ้น เดี๋ยวมื้ออื่นก็เป็นวันที่ 20 นะครับ มีนาคม 2569 เป็นวัน อสม. แห่งชาติเนาะพี่น้องเนาะ นะครับ ก็มื้ออื่นก็เป็นวันของพี่ของน้อง พี่น้อง อสม. เนาะพี่น้อง ท่ามกลางบรรยากาศปั๊มน้ำมัน รอคิวต่อคิวกันนะครับ สำหรับผู้สิไปเติมน้ำมัน จั่งใดก็ค่อยๆ เป็นค่อยๆ ไปนะพี่น้องเนาะ นะ ค่อยๆ เป็นค่อยๆ ไปนะครับ เพราะว่าช่วงนี้น้ำมันก็มีอยู่ แต่ว่าแฮ่งขาดแคลนอยู่หน่อยหนึ่ง ไปนำหมู่เนาะ เนี่ย เพราะว่าแต่ละปั๊ม แต่ละปั๊มนี่ก็ เอาว่าต่อคิวกันยาวเหยียดเลยพี่น้องเนาะ เพราะว่าปั๊มใดก็อย่านะครับ ที่แอดมินผ่านไปนะครับ ก็รถต่อคิว บ่ว่าสิเป็นรถพ่วง รถ 10 ล้อ รถปิกอัพ รถสองแถว รถอิหยังก็ว่ากันไปนะครับ ต่อรถมอเตอร์ไซค์หมู่นี่แหละนะครับ หลายพี่น้องนะครับ ช่วงนี้ก็คือว่าวิกฤตสงครามนะครับ ทางอิรัก อิสราเอลเนาะพี่น้องเนาะ นะครับ เพิ่นก็เอาน้ำมันเข้ามายากนะครับ เอาน้ำมันเข้ามายาก ก็หวังอย่างยิ่งว่าทางรัฐบาลเพิ่นสิแก้ปัญหาได้เนาะพี่น้องเนาะ จั่งใดก็เป็นกำลังใจให้ทางรัฐบาลเพิ่นเด้อพี่น้องเด้อนะครับ เฮาเลือกเพิ่นมานะครับ แม่นสิบ่ให้เลือกผู้อื่นก็เลือกคือเก่าเนาะพี่น้องเนาะ ก็หวังให้เพิ่นแก้ปัญหานี้ให้มันลุล่วงไปด้วยดีก็แล้วกันนะครับ อย่าให้มันขาดหลายน้ำมันก็ได้เนาะพี่น้องเนาะ อยากมีรถบ่มีน้ำมันก็จบเท่านั้นเด้อเฮาเนาะ นะครับ เอามาเบิ่งกัน เอานี่เด้ คือว่าย่างบ่ได้ซั่นนะ มาเบิ่งกันนะครับ งวดที่ผ่านมานะครับ งวดที่ผ่านมาของ มาเบิ่งแนวทางกันนะครับพี่น้อง แนวทางกันนะครับ แนวทางงวดที่ผ่านมาของอาจารย์กรกาฬสินธุ์นะครับ มาทั้ง 0 มาทั้ง 6 พี่น้อง คนไหนมาที่ 60 ฟันไปที่ 6 กับ 0 0 กับ 6 พี่น้อง 6 นี่มาข้างล่างนะพี่น้อง 0 นี่มาข้างบนพี่น้อง หลักร้อยกับหลัก 10 นะครับ ตามนี้เลยพี่น้อง เรื่องงวดที่ผ่านมานะครับ 30 บาท 30 บาท เนี่ย คือว่าบ่เห็นกันนะ นะครับ เอา ต่อไปนะครับ ต่อไป มาเบิ่งของสามตัวมาหนึ่งตัว สองตัวของอาจารย์ ไม่ออกนามเลยพี่น้องเด้อ กระเด็นไปที่ 937 มา 9 พี่น้อง งวดที่ผ่านมานะ 9 เก้ารางวัลนี่หลุดไปนะพี่น้องเนาะ เก้ารางวัลหลุดไป ก็บ่เป็นหยังพี่น้องนะ ก็มีเข้ามีหลุดคือว่านั่นแหละ เอ้า ผมเลยบ่ทันได้ว่าตัวละพี่น้องนะครับ สำหรับคลิปนี้ก็อย่าลืมนะพี่น้องเด้อ กดไลค์ กดแชร์ กดติดตาม กดกระดิ่งเพื่อเป็นการแจ้งเตือนให้นำนะครับ ขอบคุณหลายๆ กันแล้วกันนะครับ ขอบพระคุณพี่ๆ น้องๆ เอฟซี แฟนช่องหลายๆ กันแล้วกันนะครับ มาฟังคำเตือนก่อนเนาะพี่น้องเนาะ คำเตือนทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด การพนันทุกชนิดล้วนมีความเสี่ยง 100 เปอร์เซ็นต์ ก่อนตัดสินใจโปรดใช้วิจารณญาณ อาจารย์แต่ละท่าน อาจารย์แต่ละสำนัก ล้วนแล้วแต่เป็นบุคคลธรรมดาที่คำนวณตามสถิติที่น่าจะเป็นเท่านั้น ตามนี้พี่น้องนะครับ มาเบิ่งนะครับ มาเบิ่งงวดที่จะถึงพี่น้อง มาดูงวดที่จะถึงเนาะพี่น้องเนาะ ครับ เด่นกำลังวันเด้อพี่น้องเด้อ วันที่ 1 เมษายน 2569 พี่น้อง เด่นกำลังวัน 1 กับ 7 เด่นกำลังวัน 1 กับ 7 ที่มาบ่พี่น้องนะครับ อาจารย์ไม่ออกนาม 937 937 เอา มันคือเด่นไปทั้ง 7 เลยพี่น้อง 7 ทั้งสองตัวสิมาบ่พี่น้อง เอ้า แต่ว่าเผลอบ่ได้เด้อพี่น้อง ตัวนี้ยังมีโอกาสมาอีกสูงอยู่เด้ นะครับ ตัวนี้นะครับ แอดมินมักไปจั่งซั้นเนาะ นะครับ แอดมินมักไปจั่งซั้นนะครับ เพราะว่าเบิ่งของเจ๊คำนวณใหม่มันมี 0 กับ 9 พี่น้องนะครับ ก็ตรงกับอาจารย์กรกาฬสินธุ์นะครับ เนี่ย พี่น้องนะครับ อ่ะ แคปหน้าจอไว้พี่น้องนะครับ สำหรับแนวทางของอาจารย์แม่ออกนาม แล้วก็อาจารย์เด่นกำลังวันนะพี่น้องเนาะ แคปหน้าจอไว้ได้พี่น้องเด้อนะครับ มาดูนะครับ มาดูของอาจารย์กรกาฬสินธุ์นะครับ เนี่ยพี่น้อง แอดมินมักเลย เลขชุดนี้มักนะครับ 9 กับ 0 0 กับ 9 บนล่างนะพี่น้องเด้อ ฟันบนล่างหรือว่าเด่นบนล่างนะพี่น้อง ฟันไปที่ 9 กับ 0 พี่น้อง 9 กับ 0 พี่น้องเนาะ อาจารย์กรกาฬสินธุ์ แคปหน้าจอไว้เด้อพี่น้องเนาะ ชอบก็จัด ขัดก็ผ่านนะครับ บ่ได้การันตีว่าสิเข้าหรือสิหลุดเด้อพี่น้องเด้อนะครับ อ่ะ ตามนี้พี่น้อง อ่ะ เดี๋ยวจักหน่อยเบิ่งอีกทีหนึ่งพี่น้องครับ เดี๋ยวจักหน่อยจั่งเบิ่งครับเนาะพี่น้องเนาะ สำหรับนะครับ พี่น้องเอฟซี หรือว่าพี่น้องคุณพ่อคุณแม่นะครับ หรือว่าท่านครูบาอาจารย์ท่านใดนะครับ ที่มีแนวทางอยากสิแบ่งปัน หรือว่ามอบความปรารถนาดีกับพี่กับน้อง มอบความปรารถนาดีให้กับพี่น้องหลายๆ คู่หลายคน ก็ยินดีนะครับเด้อ ทางช่องหนองแสงแชนแนลเฮานะครับ ยินดีที่เป็นสื่อกลาง ยินดีที่จะนำแนวทางของพี่ของน้องมาเผยแพร่นะครับ ให้พี่ให้น้องเฮาได้โชคได้หมานนำกันหลายๆ คู่หลายคนพี่น้องเนาะครับ จั่งใดก็คิดว่าเป็นการให้นะครับ ยิ่งให้ยิ่งได้ คือว่านะพี่น้องเนาะ ให้แบ่งปันกันไปพี่น้องนะ ขี้ถี่ไว้ก็บ่มีประโยชน์เนาะพี่น้องเนาะ นะครับ ขี้ถี่ไว้ก็บ่มีประโยชน์ ถามว่าถ้าช่องทางที่ติดต่อแอดมินได้คือคอมเมนต์ใต้คลิปมา หรือว่าสิโทรมาตามเบอร์โทรที่แอดมินขึ้นไว้ข้างต้นนะพี่น้องเนาะ ก่อนสิเปิดคลิปใหม่ๆ นั่นล่ะ สิมีเบอร์โทรอยู่หั่นอยู่พี่น้องครับ โทรมาคุยมาพูดเจรจาก็ได้เด้อพี่น้องเด้อ ครับ กดกิ้งมาแอดมินก็สิโทรรับอยู่ดอก ถึงว่าโทรกลับไปเด้อ ซั่นก็แอดมินก็สิฟ้าวโทรกลับเนาะพี่น้องเนาะ นะครับ หากว่ามีแนวทางว่าซั่นต่อไปที่อยากแบ่งปันนะครับ จั่งใดก็ต้องขอขอบพระคุณนะครับ ครูบาอาจารย์ หรือว่าคุณพ่อคุณแม่ หรือว่าคุณอาคุณอาที่มีความฝันแม่นๆ ที่มีแนวทางดีๆ ที่มีสูตรคำนวณเด็ดๆ นะครับ ที่จะแบ่งปันก็ยินดีเด้อพี่น้องเด้อ เนาะนะครับ ย้ำอีกทีหนึ่งพี่น้องนะครับ สำหรับทางช่องเฮาก็เสนอเพื่อเป็นความบันเทิง เพื่อเป็นแนวทางนะครับ เพื่อให้พี่ให้น้องได้เลือกซื้อเลือกหาสลากกินแบ่งของทางรัฐบาลเท่านั้นนะครับ บ่ได้สนับสนุน หรือว่าสนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิดเด้อพี่น้องเด้อ บ่ได้สนับสนุนเด้อพี่น้องเด้อ จั่งใดก็จัดเฉพาะรัฐบาลเท่านั้นเนาะพี่น้องเนาะนะครับ มาเบิ่งรอบสุดท้ายกันแล้วกันนะ สำหรับผู้เพิ่นเข้ามาใหม่นะพี่น้อง ก็อย่าลืมเด้อพี่น้อง กดติดตามนะครับ กดแชร์ออกไป กดไลค์ กดไลค์ กดไลค์หลายๆ พี่น้องเนาะ มาดูของอันนี้ก่อนพี่น้อง บ่ค่อยหลุดเด้อพี่น้องเด้อ บ่เป็นขี้คุย แบบบ่ได้โม้นะ ไม่ได้โม้นะ เนี่ยนะ 937 นี่ 937 จะมาไหมนะงวดนี้ แบบอาจารย์กำลังวันนะครับ เด่นกำลังวันก็ 1 กับ 7 พี่น้อง มันมี 7 7 เด่นไปที่ 7 นะครับ 27 เด่นไปที่ 7 บน 27 เป็นเด่นไปที่ 7 นะครับ สำหรับสองอาจารย์มันตรงกัน ตรงกันที่เลข 7 นะครับ แต่ว่าสิมาบ่ หรือว่าสิเป็น 17 13 1 19 13 17 พี่น้อง หรือว่าสิเป็น 79 73 77 บ่ หรือจั่งใดเนาะพี่น้องเด้อ พิจารณาไว้พี่น้อง แคปหน้าจอกันเอาไว้นะพี่น้อง ไปเทียบกับสูตรของพี่ของน้อง ไปเทียบความฝันของพี่ของน้อง นะครับ เพราะว่ามันบ่เข้ากัน บ่ตรงกัน บ่มัก บ่ซั่นก็บ่ว่าเลยพี่น้องเด้อ แต่ว่า โอ้ คือกัน ว่าซั่นก็แนะนำว่าจัดไปพี่น้องเนาะ มาดูของอาจารย์กรกาฬสินธุ์นะครับ งวดที่ผ่านมาเข้าตรงๆ เลยพี่น้อง 0 กับ 6 พี่น้อง ให้มาที่ 6 กับ 0 0 กับ 6 0 ไปที่บนนะครับ 6 ไปที่ล่างนะ งวดนี้ก็มาแล้วนะ สำหรับอาจารย์กรกาฬสินธุ์นะ เป็นชุดเด่นชุดฟันนะพี่น้องเนาะ 9 กับ 0 เด้อพี่น้องเด้อ 9 หยัง 0 หยัง หรือว่า 0 หยัง 9 หยังนะครับ เพราะว่าบางเทื่อบางทีก็สิเป็นหลักหน่วย บางเทื่อบางทีก็เป็นหลักสิบเนาะพี่น้องเนาะ คือจั่งงวดที่ผ่านมา 0 กับ 6 นี่ 6 นี่เป็นหลักสิบ 0 นี่เป็นหลักสิบคือกันเด้พี่น้อง งวดนี้สิเป็นหลักสิบบ่ทั้งสองอันนี้พี่น้อง อาจจะเป็น 9 อีหยัง หรือว่าเป็น 0 อีหยัง หรือว่าตามนี้พี่น้องนะ แคปหน้าจอไว้เด้อพี่น้องเด้อ ชอบก็จัด ขัดก็ผ่านนะครับ สำหรับแนวทางของอาจารย์กรกาฬสินธุ์ ย้ำอีกทีหนึ่งว่าเป็นเพียงแนวทางเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิดเด้อพี่น้อง ย้ำแล้วย้ำอีกเด้อพี่น้อง เพราะว่าย้านพี่น้อง ว้าย คักๆ ตูดเฮียนใส่ ตูดบ้านใส่ ปัจจุบัน จัดหนักๆ ก็แล้วกันเนาะ ถ้าหากว่าฝันดีกันไปเนาะ หากว่าฝันบ่ดีก็แนะนำว่าผ่านไปซะก่อนเนาะพี่น้อง ให้ผู้อื่นรวยซะก่อน แต่ตัวเฮาก็ได้นะครับ ทางช่องเฮารวยไปก็บ่ทันรวยดอกพี่น้อง แต่ว่าก็พอได้อยู่ได้กินนั่นล่ะนะครับ ตามนี้นะพี่น้องเนาะ สำหรับคลิปนี้ก็ต้องขอขอบพระคุณเจ้าของข้อมูล บ่ว่าสิเป็นทางอาจารย์เด่นกำลังวันนะพี่น้องเนาะ อาจารย์เด่นกำลังวัน อาจารย์ไม่ออกนามนะครับ อาจารย์กรกาฬสินธุ์นะครับ ที่เพิ่นแบ่งปันแนวทางนะครับ ข้อมูลมาให้ทางช่องเฮาได้แบ่งปันพี่แบ่งปันน้องอีกเทื่อหนึ่งเนาะพี่น้องเนาะ เป็นผู้นำเสนอว่าซั่นต่อไปเนาะพี่น้องเนาะ บ่ได้ว่าสิต้องถูกเสมอไป หรือว่าจะต้องผิดเสมอไป บ่ได้ว่าเด้อพี่น้องเด้อ มีเข้ามีหลุดนะครับ มีเข้ามีหลุด มีผิดมีถูกนะครับ เป็นธรรมดานะพี่น้องเนาะ ทุกสิ่งทุกอย่าง สำหรับคลิปนี้ก็ต้องขอขอบพระคุณเจ้าของข้อมูล ขอขอบพระคุณ FC แฟนช่องที่ติดตามตั้งแต่ต้นจนจบพี่น้อง สำหรับคลิปนี้ก็อวยพรให้ FC โชคๆ หมานๆ เฮงๆ รวยๆ เด้อพี่น้องเด้อ ได้จับเงินแสนเงินล้านกันมาสู่ผู้สู่คนในงวดวันที่ 1 เมษายน 2569 สำหรับคลิปนี้ไปก่อนพี่น้อง ไปพบกันคลิปหน้า คลิปนี้กล่าวคำว่าสวัสดีครับ